웅골 얼그러진 가시덤불 해치고 시냇물 굽이치는 골짜기 뒤돌아서 푸른 철미 허덕지도 부가 중 놀부의 마음보가 좋지 못함을 풍자한 것에서 파생되어 옹고집이니 가로지기 타령이니 병강세 타령 등이 생겼는데 어느 것이나 남도창의 음색으로 불리우는 노래뿐이다. 이것은 토끼 화상과 마찬가지로 창부 타령과 흡사한 쪼에 넣어서 부른다. 이 병강세 타령 역시 흥부가에서 파생된 것으로 노랫가락으로 끝을 여미지 않는 것이 다른 노래와 같지 않은 점이다. 천하장 넘은 변강쇠 천하에 장 넘은 변강쇠라 차라는 호박에 발톱바퀴 우물길에 똥누이 아이된 부인 발길로 진영이 제천 밥에다 한줄 퍼부기 불 붙는데 기지라기 정절 다수 놀려내기 물에 빠진 놈의 돌미집기 팔 쏘는 양반 줌팔치기로다 둥둥 내 사랑아 강세 심사를 물지경이면 엄동설한데 될 것이 없어 나무를 걸어 나갈 건데 나순 나라 지게 꽂고 토끼는 나라 옆에 남기고 30명 남은 곳 앞세우고 남자 지게를 걸머리고 산을 넘고 물을 건너 산천을 장도건데 멍들었구나 멍들었구나 먼 산천에 멍들었으니 나무를 할 것이 없어서 길가에서 장승을 베리 장승이겠다 어느 날이 이 몹쓸 병강세야 병강세 아궁이 귀신이 되구나 둥둥 내 사랑아 어떤 나무는 팔자가 좋아 오동복한 검은 고대영 어여쁜 아가씨 무릎에 앉아 덩실 놀거나 어떤 나무는 천국이 되어 마주섰다 은행나무 다리 끼었다 뽕나무 한 다리 열두 천나무요 십리밖에 스무나무 십리의 절반은 오리나무 길러라 비나무요 산몸을 불러라 상나무요 양말을 불러라 고향모니보다 둥둥 내 사랑아 어떤 나무는 구멍이 되어 꽃도는 잘라 개밥통 파도 이품은 잘라 새구령파니 가운데 복파는 산천무적에 장승을 만들어
연자가라고도 하는 제비가는 곡조와 리듬의 변화가 비교적 재미있게 짜여져 있어서 많이 애창되어 왔던 곡이다. 맨 앞부분 만첩산중이 4박으로 시작하여 6박 도두리 장단으로 연주하다가 제비를 후리러 나간다부터 빠른 도두리 장단과 세마치 장단으로 변화 있게 섞여 연주함으로써 다른 긴 잡가와 달리 비약적인 가락과 곡도의 다양함을 보여 신명나는 잡가라 할 수 있다. 살피 안개를 불어다 놓고 오르고 논이 있다.